އިޙްސާސް ކުރެވެނީ ހަމަ ހިމޭންކަމާ އެކަނިވެރިކަން. ދުނިޔަވީ މަޖަލާ ސަކަރާތް ކެނޑިގެން ގޮއްސި. ކިތަންމެ އަންނަން ބޭނުން ނުވިޔަސް މިތަނަށް ހަމަ ކޮންމެ މީހަކުވެސް ގެނެވޭނެ. މިތަނުން އޭނާގެ ލޯބިވާ އަހުލުންނާ މިތުރުންނާ ވަކިވާން ޖެހޭނެ. އެއްކުރިހާ މުދާތައް ދޫކޮށްލަން ޖެހޭނެ. އޮންނަން ޖެހޭނީ ތިމާ ކުޅަ ޢަމަލަކާ އެކީ އެކަނި މާ އެކަނި. މިއަދު ކާކުބާ؟ އަހުރެންބާ؟ ނުވަތަ ތިބާބާ؟ ތާބިޢީ ބޭކަލެއް ކަމުގާވާ ޙަސަނުލް ބަޞަރީ ރަޙިމަހުﷲ ޖަނާޒާއެއްގާ ބައިވެރިވެވަޑައިގެން ހުންނަވަނިކޮށް، މީހަކު ސުވާލު ކޮށްލި. މިއީ ކާކުގެ ޖަނާޒާއެއްތޯއޭ؟ އެ ހިނދު ޖަވާބު ދެއްވިއޭ. އަހުރެންނާ ތިބާއޭ. ތެދެކޭ. އަހުރެންނާ ތިބާއޭ. އަހުރެންނާ ތިބާގެ މައްޗަށް ޖަނާޒާގެ ކަންކަން ކުރެވި، ޤަބުރުސްތާނުގެ ގޮވެއްޗަށް ގެނައުމުގެ ދުވަސް ވަނީ ދާދި ގާތުގަ. ހަމަ ޔަޤީނުން ވެސް އަހުރެންނާ ތިބާގެ މައްޗަށް އެ ކަންކަން ކުރެވޭނެ ކަމީ ޝައްކެއް އޮތް ކަމެއް ނޫން. މިތަނުގާ މިވާ މީހުންނަކީ އަހަރެމެން ފަދައިން ދުނިޔޭގާ އުޅުނު މީހުން. ދުނިޔަވީ ޙަޔާތުގެ އުފާވެރިކަމާ މަޤްޞަދުތައް ޙާޞިލު ކުރުމަށް ގަދައަޅާ މަސައްކަތްކުރި މީހުން. އަހަރެމެން ފަދައިން ފޮނި އުއްމީދުތަކެއް ކުރި މީހުން. ލިބުނު ބާރެއް ބޭނުންކޮށްގެން ދުނިޔެ އާރާސްތު ކުރުމަށްޓަކާ އަވަދިނެތި އުޅުނު މީހުން. ދުނިޔެ އަޅާފާ ދާންޖެހޭނެ ކަމުގެ މަތިން އެކި މިންވަރަށް ހަނދާންވެ ހަނދާން ނެތި އުޅުނު މީހުން. ޢާލަމްތަކުގެ ވެރިރަސްކަލާނގެ ރުއްސެވުން އަދާގެން އެކި މިންވަރަށް އަޅުކަމުގާ އުޅުނު މީހުން. ވިސްނާލައްވާ. މިތަނުގާ މިވާ ކޮންމެ މީހަކަށްވެސް އެވަނީ މަރަކީ ކޮން އެއްޗެއްކަން އެނގިފަ. އެބައިމީހުން އެތިބި ތަނުގާވާ ފިތުނަޔާ ލިބޭ ނިޢުމަތާ ޢަޒާބު ޝައްކެއްނެތް މިންވަރަށް ތަޖުރިބާ ކުރެވިފަ. އެކަންކަން އިޙްސާސް ކުރެވިފަ. ކަން މިހެން ހުރިއިރު އަމިއްލަ ނަފްސާ ސުވާލު ކޮށްލާ. މިތަނުގާ މިވާ ކޮންމެ މީހަކަށްމެ ދުނިޔޭގެ ޙަޔާތަށް އައުމުގެ ކުޑަކުޑަ ފުރުޞަތެއް ލިބިއްޖެ ނަމަ، އެބައިމީހުން ކުރާނީ ކޮން ކަމެއްތޯ؟ ކުރިން އުޅުނު ފަދައިން މާތް ﷲ އަށް އުރެދި އުޅޭނެތޯ؟ ނަމާދުތަކަށް ގޮވާލެވޭ އިރު ބީރު ކަންފަތެއް ދީގެން ހުންނާނެތޯ؟ ހެޔޮ ޢަމަލުތައް ކުރުމާ މެދު ޣާފިލުވެ، އަމިއްލަ އެދުންތަކަށް ތަބާވެ، ފާޙިޝް ނުބައި ޢަމަލުތަކުގާ އުޅޭނެތޯ؟ ނޫނީ އެބައިމީހުންގެ ވަގުތުތައް ހޭދަކުރާނީ ނަމާދު ކުރުމާ، ޤުރުއާން ކިޔެވުމާ، ހެޔޮ ކަންކަން މީސްތަކުންގެ ތެރޭގާ ފަތުރާ، ހެޔޮ ގޮތަށް މީހުންނަށް ގޮވާލާ ބައެއްކަމުގާ ނޫން ހެއްޔޭ؟ އަހަރެމެންނަށް އެއްބަސްވެވޭ ޖަވާބަކަށް ވާނީ، ހަމަގައިމުވެސް އެބައިމީހުން ފާފަތަކެއް ނުކުރާނެ ކަމޭ. އަދި ސަވާބާ ދަރުމަ ހޯދުމަށް ކެނޑި ނޭޅި މަސައްކަތް ކުރާނެ ކަމޭ. އަހަރެމެން މި ދުނިޔޭގާ ވަގުތުތައް ހޭދަ ކުރާ ފަދައިން ވަގުތުތައް ހޭދަ ނުކުރާނެ ކަމޭ. ތައުބާވެ ޞާލިޙް ޢަމަލުތައް ކޮށްލަން އިތުރު ފުރުޞަތަކަށް އޭގެ ތެރެއިން ހަމަ ކޮންމެ މީހަކުވެސް އިންތިހާޔަށް އެދޭނެ. އިތުރު ނަމާދުތަކެއް ކޮށްލާ، މަތިވެރި ޒިކުރެއް ކޮށްލާ، އިތުރު ޞަދަޤާތެއް ކޮށްލާނެ ފުރުޞަތަކަށޭ. ދުނިޔަވީ ޙަޔާތުގާ ކުޑަކުޑަ ވަގުތުކޮޅެއް ލިބިފާވާ މީހެއްކަމުގާ ވާނަމަ، ކިހާ ރަނގަޅުހޭ ހިތަށް އަރާނެ. އެހެން ނަމަވެސް ވިސްނާށޭ. އެމީހުންނަކަށް ދެން ދުވަހަކުވެސް އެ ފުރުޞަތެއް ނުލިބޭނެ. ދުނިޔަވީ ޙަޔާތަކަށް ނާދެވޭނެ. މިތަނުގާ މިވާ އެންމެން އެ އެދޭ ފުރުޞަތު މިވަނީ އަހަރެމެންނަށް ލިބިފަ. މި ދުނިޔަވީ ޙަޔާތުގާ މިވަގުތު ހުރުމުގެ ފުރުޞަތު ލިބިފާ މިވަނީ އަހަރެމެންނަށް. ތައުބާވެ ހެޔޮ ޢަމަލުކޮށް، ނަފްސު އިޞްލާޙުކޮށްލާނެ ފުރުޞަތު ލިބިފާ މިވަނީ އަހަރެމެންނަށް. ވީއިރު ފުރުޞަތުގެ ބޭނުން ހިފަންވީ. ކުރަން އޮތް ހެޔޮކަމެއް ނަމަ އަވަހަށް ކުރަންވީ. ފާފައެއް ކުރެވޭ ނަމަ އަވަހަށް ތައުބާވާންވީ. ނަފްސު ނުބައި މަގަކުން ދާ ކަމުގާ ވާނަމަ އިޞްލާޙު ކުރަންވީ. ހެޔޮ ލަފާ ރަނގަޅު މީހަކަށް ވާންވީ. ބިމުގެ އަޑީގާ މިވާ ގޯއްޗަށް އަހަރެމެން ވެސް ދާންޖެހުމުގެ ކުރިން. ދާންޖެހޭނެ ވަގުތު ވަނީ ހަމަ ދާދި ގާތުގަ. ވީމާ ދުރާލާ ގިނައިން ހެޔޮ ޢަމަލުތައް ކޮށްލާށޭ ޠާހިރު ހިތެއް ދެއްވަވާނދޭ ޔާ ޒަލްޖަލާލި.